นี่คือทีมนักรบเด้ โหดที่สุดในเวลานี้ก็ว่าได้ เบิ่งหน้าตาลาว โอ้ย เป็นตาย้านขนาด เอาเฮ้ยหมอ เอาไปทา โอ้ย บักปอบมึงเอ้ย สิให้กูทาจั่งใด กูดำอยู่แล้ว ว่าแล้วพระเอกก็นำทีมกระโดดล่มตั๊วบาดนี้ ชัวบ พอแต่ฮอดพื้น พระเอกก็ใช้กรรไกรตัดหัว นี่ โชะ พระเอกก็ค่อยๆ ดึงหัวออกมาเพื่อที่สิเข้าไปแบบเงียบๆ ห่วย มันบ่คือแล้วตั๊วนี่ หนีไปทางใหม่เถาะเฮา พอแต่ประตูพังบาดนี้ พระเอกก็เอิ้นหมู่เข้ามา โตไปเฝ้าประตูนั่นไว้เด้อหมอ พอแต่มันออกมาแล้วโตยิงเลยเด้อ ชัวบ เรียบร้อยแล้วครับลูกพี่ เก็บไปหนึ่งครับ บัดนี้มาเบิ่งลีลาพระเอกจัดการศัตรูด้วยธนูบาดนี้ ยิงดอกแรกออกไปนี่บ่ถืก มานี่ดอกที่สองมานี่ เอา เบิ่ง กูสิเล็งมันบักคักๆ เบิ่ง ยิงออกไป บ่ถืกอีก เซ็งเลยบาดนี้ พระเอกแนมเห็นไก่บาดนี้ มึงตายยากแม่นบ่ มึงถ้าเบิ่งดีๆ เด้อ กูสิใช้ไก่ยิงมึง ว่าแล้วพระเอกก็จับไก่ใส่สายธนู เล็งใส่โจรตั๊วบาดนี้ ว่าแล้วพระเอกก็ยิงไก่ใส่โจรบาดนี้ ชัวบ บาดเดียวได้ตายแอดแลด หนังผีบ้าตายย้อนไก่